โมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะมัทโธรัตนตยัสสะตุพระบังคมខ្ញុំព្រះអង្គសូមលើកកម្ពស់អញ្ជលីនមស្ការឧទ្ទិសដល់ចំពោះគុណនៃព្រះអរហន្តសម្មាសម្ពុទ្ធដ៏មានប្រភពព្រះអង្គនោះដែលព្រះអង្គទ្រង់បានត្រាស់ដឹងនៃញាយធម៌ទាំងពួងដោយប្រពៃចំពោះព្រះអង្គឯងដោយសេចក្តីគោរពជ្រះថ្លាដ៏ខ្ពង់ខ្ពស់ដោយត្បូងគឺសិរសាសូមនមស្ការក្រាបថ្វាយបង្គំចំពោះព្រះធម៌ព្រមទាំងព្រះសង្ឃសាវករបស់ព្រះដ៏មានប្រភពដោយសេចក្តីគោរពជ្រះថ្លានិងសូមគោរពក្រាបប្រណិប័តនមស្ការក្រាបថ្វាយបង្គំចំពោះសម្តេចព្រះសង្ឃរាជទាំងពីរគណៈដែលមានសម្តេចព្រះសង្ឃរាជសម្តេចព្រះសង្ឃរាជរងព្រមទាំងព្រះមន្ត្រីសង្ឃគ្រប់ឋានៈក្រមទាំងអស់ទាំងដោយសេចក្តីគោរពជ្រះថ្លាដ៏ខ្ពង់ខ្ពស់សូមលំអរលំអោនកាយក្រាបថ្វាយបង្គំចំពោះព្រះអង្គគ្រូព្រះសិលាសង្ឃរតិរោជាព្រះបិតាសង្ឃគង់នៅនាវត្តកច្ចបៈបរពតខេត្តបាត់ដំបងនេះទានដោយសេចក្តីគោរពជ្រះថ្លានិងសូមចម្រើនពរចំពោះពុទ្ធបរិស័ទនិងយើងប្រុសស្រីគ្រប់រូបទាំងអស់ពើនៅក្នុងទីចិត្តទីឆ្ងាយក្នុងស្រុកនិងក្រៅស្រុកទាំងអស់ពើដោយសេចក្តីស្រឡាញ់រាប់អានគណៈខ្ញុំព្រះករណាសូមសេចក្តីអនុញ្ញាតអំពីសម្ដេចនៃព្រះអង្គគ្រូជាប្រទេសរៈគ្រប់ព្រះអង្គទាំងអស់ដើម្បីបានពោនៅព្រះធម៌គណៈថ្ងៃនេះជារាត្រីថ្ងៃប្រហោះទៅណា12រោចខែទុតិយាសាទក្នុងឆ្នាំឆ្លូវត្រីស័កពុទ្ធសករាជ2565ត្រូវនៅថ្ងៃទី5ខែឧសភខែកខែសីហាទាំងឆ្នាំ2021គណៈអាត្មាបានមកជួបញាតិញោមតាមការកំណត់ទៅពេលវេលាដល់ម៉ោង8ដល់ម៉ោង9ណាយើងសិក្សាព្រះធម៌ដល់ទាំងអស់គ្នារៀងរាល់ថ្ងៃបាទក្នុងថ្ងៃម្សិលមិញយើងសិក្សានៅក្នុងរឿងទី3ណានៅក្នុងសហស្វៈវគ្គទី8នៃព្រះគាថាធម្មបទរឿងព្រះធេរីមួយព្រះអង្គមាននាមថាកណ្ដុលលកេសីធេរីបាទតើណែលោកជាព្រះអរហន្តីណែក្នុងណែជាតិនឹងជាបច្ឆិមជាតិរបស់លោកក៏តែវាមានរឿងរ៉ាវតម្រាំតបានជាព្រះអរហន្តីនឹងមានប្រវត្តិមកនឹងជួបរឿងអីខ្លះអីខ្លះអីខ្លះហ្នឹងគឺណែតតាមក្រសែនៃវត្តអសង្សាបាទសន្សំមកយ៉ាងណាក៏មកក្រសែនឹងទៅស៊ីសងគ្នាហើយអីហើយក៏រោធោរោអាឃើញរោធោរោអាឃើញក៏បានបញ្ចប់នៅសេចក្តីទុក្ខក្នុងវត្តអសង្សាលះបង់នៅអនុស័យកិលេសទៅបាទអញ្ចឹងវាមានរឿងស៊ីសងគ្នាណាយល់ស៊ីសងគ្នាចពាក់គ្នាអីយ៉ាងណាយ៉ាងណាហ្នឹងក៏ត្រូវជួបគ្នាហើយដោះស្រាយបញ្ហាហ្នឹងហើយបានរួចខ្លួនទៅបាទហើយរឿងរបស់នាងហ្នឹងគឺយើងស្ដាប់មកក៏យើងឃើញបាទយើងឃើញនៅវិបត្តិណាណាវិបត្តិរបស់បុគ្គលអ្នកដែលទ្រុះសិលឬក៏អ្នកដែលមិនមានសិលហ្នឹងគឺឃើញមានវិបត្តិតែម្ដងធ្វើឲ្យយើងមិនអាចទុកចិត្តបានណាមិនអាចផ្ញើនេះសេចក្តីសង្ឃឹមញញឹមទៅបានឲ្យវាកក់ក្ដៅ 100% ណាព្រោះតែជាមួយបុគ្គលអ្នកដែលទ្រុះសិលអ្នកដែលមិនមានសិលហ្នឹងបើយើងស្ដាប់មកឲ្យឃើញមានតួអង្គហ្នឹងហើយព្រោះណាតួអង្គនាងកណ្ដុលកេសីនឹងមួយហើយនឹងចៅដែលជាស្វាមីនឹងមួយកាលដែលនាងកណ្ដុលកេសីមិនតាន់បានជួបជាមួយសប្បុរសទេនៅជាអ្នកទ្រុះសិលមិនមានសិលបើនឹងគឺចេះកុហកបើចេះកុហក
จ้าวนั่งก็นั่งจ้าวให้อัดสั่งนั่งให้นะน่ะบ้านทื่อจ้าวเนาะได้จ้าวน่ะจีเนี่ยเมียนสั่งเลยด้วยกระทำเนี่ยเมียนสั่งน่ะทื่อจ้าวได้เมียนน่ะไม่บ้านชุมทายจ้าวชุมทายจ้าวมาปีเนี่ยในการอยู่ตรอมรบกี้ได้กี้เหมือนบ้านอ้อยดอยไก่ด้วยกระดอยพี่จ่านั่งชุมทายจ้าวไอ้เจ้ามันแท้ได้ชั่วถ่ายเจ้าหายนั่นคือจะเนตรุษเซลนั่นเองหรือกระทำเนตดำเบียนเซลคือมันเถื่อเจ้าบัดเถื่อเจ้าคือมันชั่วถ่ายจะเนตเบียนเซลเนี่ยอันนั้นวิตาจังยังยืนศึกษาจังม้าบ้านยังเคยอยู่เนี่ยเนี่ยยังเคยปัดได้บุปผลนั่นเดี๋ยวอัดเซลจุ่มอัดเซลโดยคณีนั่นคือถ้าเบาคณีตัววิ่งตัวมาก็หาคณีตัววิ่งตัวมาโรคอ่ะโรคเนี่ยสิโรคเนี่ยกาได้เตยตุกจัดเนี่ยไอ้อย่างไม่นั่นคืออดบานนะป๋อเรื่องเยอะนั่นเยอะมันเคยปัดได้นู้ได้ทื่อเจ้ามันเตยเรียจะบาระจับบ้านให้โตนั่งโตบ่มาเตยกัดโตปะหาชีวิตนั่นป๋ออันนั้นคือโตปะจับบ้านระบาดเจ้าน่ะเป็นเรื่องจิตเพียรเยียนี่เคยหายการสกัดสลังก็ใบดานั่นแหละน่ะปกเจียเศรษฐีนั่งโยประมาป้อนครับอันนั้นตื่นโลโยมาเรียปุ่เรียจะบ่รอนู้ก็ยังแต่เตียนน่ะคุบขิดจะมวยคณีหายไอหายนั่งก็สำลับเนี่ยดอกเต้นะก็หอบริเจถ้านะเจ้านั้นตรบานสำหรับไทยนั้นเวเตอร์ต่างอ้อคเนียนั่นเองปะเรื่องก็เรื่องเนี่ยอัดเซลนั่นก็หอบต่อคเนียเลยหายได้ไปอ่ะประเดี๋ยวนี้บานรวยปีมรณะพีหายมองก็หอบปุ่นแต่กลุ่นไอ้บานรัวเรียนเมียนจีเวนระหดบานเนียงจีเพริเยียมองนั้นคือไอน่ะคือได้สาน่ะធ្វើពលិកម្មដល់ទេវតាអាហ្នឹងក៏ហក់ទៀតដែរណាក៏ហក់ប្រពន្ធទៀតដែរហើយប្រពន្ធនោះស្មានតែគេនិយាយការពិតជឿណាក៏ជឿទៅអាហ្នឹងសិតតែរឿងបោកហ្នឹងណាហើយដល់ពេលនាំមកដល់លើកពូលភ្នំអានេះប្រពន្ធក៏ហក់វិញម្ដងណាក៏ហក់វិញម្ដងក៏ហក់ថាម៉េចนะก็ฮะเรื่องตรังทาสมไฟมงกุมมันนะสมไฟมงกุมสลายพระใดตามกับเปิดอาศัยได้สลายนั่งเวียอ้อต่อเฮ้ยอ้อหนาเปย์นะอ้อหนาเปย์แต่ดังทาเกย์ปรัชนาสำหรับครูนได้มาย่างอ่ะวอลลวงโลมอย่างนั้นก็เกย์เลยสลับให้เกย์นะจังบาลแต่ชีวิตนั้นยังเต๋อก็ก็ฮะโดยนะบัญชีนะสิกดีสลายนะกาละหลายสมทวายบังกลมบ่อันนั้นคือเตอทั้งอ้อทั้งเครียดไอ้บ่ยังมือมนุษย์ยังดาวไปตรุษเซลอัดเซลจังงั้นอย่างไปจังเตอเวียโดยจิตาอัดเมียนคลำน่ะอัดเมียนคลำสาไอ้บันติสอหลายบ่นั่นเนี่ยได้อัดสั่นแล้วบ่โยจิกาเหมือนบ้านโยจิคเนียเหมือนบ้านน่ะตกจัดตกทลาเหมือนบ้านอัดบ่ในเย่เต้คือเวียจิเรื่องดัดเต้บ่เรื่องดัดเต้เรื่องตัดเต้ยังเต้จังบ้านพิจารณาเมื่อเตเนี่ยได้อัดเซลเนี่ยได้ตรุษเซลนั่งดูจีมนุษย์สะโซนมนุษย์ตัดเตอัดคลำไอ้ซ้อบะเบี้ยสมได้ในเย่เตนั่งคือยูจีกาเหมือนบ้านจีเรื่องตัดเตซ้อยังนะบะเนี่ยโยมเคยยังได้บะเนี่ยเคยเนี่ยได้อัดเซลนั่งเบี้ยสมได้ในเย่เตนั่งเบี้ยวิจิเรื่องดอตเต้วิจิเรื่องสะโซนขมิ้นคลำซานะเคยหนึ่งจังไอ้เปล่า
อจังกมอ้อยกมอ้อยยืนนั่งวิโจนขนมกลโลงนั่งอ่ะเนี่ยโจนขนมกลโลงนั่งวิเตจีนสเพียบในมโนได้โซนตัดเตะอัดคลำบ่ไอ้แต่อัดคลำให้เมียนไปยาวไอ้บ่มาถ้าตามเชื้อถึงกดเชื้อเนี่ยอัดคลำก็คงตะเกียดดนเนี่ยนะน่ะดนอังเนี่ยขลุ่นปราณบำบัดเพียบรงเงี้ยไอ้บานได้อันยังนะน่ะน่ะไอ้จังบานคลาน่ะแต่บ่คล้ำคือกิโยตะเถื่อตะเปะสัมภาระเซ่เซ่วัตถุเมียนดำลายตังไอ้จังเต้บานยูงไว้ก็ปันแต่ได้ไปอดคล้ำคืออย่างหอยนะก็กิดำตึกดำใบน่ะบังกัดเพลิงอังไอ้จังนะน่ะนั่งบานคลาไงเราเป็นมนุษย์เยอะอดคล้ำคืออดเซลนั่งให้ดังแต่ปลาอย่างไม่เต้เต้ปะโยจิคเนียโยจิกาเหมือนบ้านปะในเย่กันไล่กันไล่บาดได้ยึดคลองได้ไอยังแต่ตกจัดไอบ้านปะยับเรื่องเนี่ยได้ในเย่กับห่อเนี่ยปะอันนั้นคือหยาบคลังนะหยาบคลังเรื่องเด่นเจก็เหาะพวกยืงอ้อจุ่มเนื้ออ้อตมนกตุกจัดนะอ้อจุ่มเนื้ออ้อตมนกตุกจัดเอาไปจังตู้ยืงเนื้อดอกตังห้ามดอกตังห้ามมีนจีวัดรัวเนื้อนังเม้นก็ปันแต่ยีเตจิมรู้กราวกาวิอัดคลำบ่กราวกาอัดคลำแต่นะบ่nhị nhau khơi trắng ấy bờ là rừng về chứ bờ là rừng về rừng rằng thà miền cho lần hầm trên châu cái đá miền chỉ vật rồi nơi cái đá có phần té vì tôi chỉ vô ca mình ba nè sẹp cúp sa mà cung mình ba nè ruột phiệp cọ đau phiệp tụm nục tụt chật mình ba nè vì ăn bờ vì ăn trên chờ เชื่ออดคล้ำนะยังใหญ่มาอย่างนั้นก็บานเจียบอดศักษาต่างออกคเนียบให้ประเทศบอดสมัยยังศักษามาดาเรื่องไอ้เรื่องตรังทากรมจังเบาเกลเล่ไว้นะยินเนาะกรมจังเบาเกลเล่นะกรมบันดอยคล้วนอ้อยเกลเล่นั้นกรูปสังกัดดาวสันธาดังประดาคลักคลายนั่นก็เป็นหยาบเรือคลวนมากำอ้อยลงนะนะกำอ้อยลงหลิกลงเตือนนั่นคือเวทนาให้จังโดยเดียงกันตลอดกี่ใส่ยังนะลูกนักน้องอำนาจในเรียกแกในกิเลสนั่นนะปะนะสู่ปะสู่หนึ่งท่าละบังนกติโยกีชมัวน่ะอำนาจไอ้เซนั่นคือเธออย่างไม่คือท่าเอาแต่บ้านน่ะเอาแต่บ้านบ่รอได้ครูนไอ้ปรัชนาได้ครูนไอ้สรอลั่งน่ะสู่ละบังไอ้ก็ละบังบ้านนั่นนะเพราะสมบัติแต่ชีวิตนะแม่นั่นสมัยยังสมบัติชีวิตนั่นก็ละบังบ้านเอาแต่บ้านนั่นรบได้ครูนไอ้สรอลั่งได้ตรึกาปรารถนาวิหาไปโดยจิตาบานมาหายนักวิบัญจบปัญหาวิหาไปโดยจิตจังอะแต่ถ้าสู่แหละบางจีวัดกติโยเกชโมฐานันตระสายเซซมานั่นคือถ้าหาไปโดยจิตาบานระบาดนั่งมาหายนักวิจบปัญหาไปจบเรื่องราวก็มันได้จบเรื่องอันนี้บานระบาดจิตีสลายจิตีกอบจัดมาหายน่ะแต่ถ้าสู้แหละบางสมบัติชีวิตเนี่ยบานมาให้จบปัญหาหรืออ่อนถ้าอ่อนรัตแต่รัตแต่จะเริ่นจำเริ่นในปัญหาโน้บันต่อมาเตียน
บ่มันต่อมาเตียดเมื่อกี้กิดจังสำหรับกลุ่นเองต่อมาเตียดนั่นกับเป็นเลยจีโกนสิไทยนั่งเบียนเนี่ยนาฮีนก็อ้อจะมุ้ยบ่ปกมาได้นั่งก็สำรอบแต่ตามโคลนตลอดโหดนั่งยอมบ่มราช่วยสะดามนั่งสำบ้ามแต่เมียนนาฮินจุ่มต่อเมียนนาฮินต่อว่าจังวิอัดเมียนเรื่องราวไอเดบก็บันเต้ดอกไปเลยดอกไปบ้านระบาดในโคลนไอปรัชนาตรึกกาหายเนี่ยนะบ่รอเจ้าเนี่ยถ้าตาใสได้ตรึกการมาจมวยสมบูรณ์ใบมาเตียนนั่งกึ๊กได้คิดปรัชนาจองสำหรับนั่งไอ้กรมเอาแต่ท่าเมียนน่ะกาเตรฮรินั่งเพลียมเพลียมมานั่งก็ไอ้ต้องสลับบัดให้ปะนั่งจังวันท่ากรมเอาปะกรมเอายังลุกติดตามผมนายในกิ่นและโดยโยลเคยท่ากาแต่ตรึกทวีตามนั่งหายวิจอบไปอย่าฮะแม่แน่ปะจังยืงได้เวลูกตาตามกันเลยตั้งอ้อตะคเนียนั้นโตสะคลาโมหะคลาโลเพะคลานั้นคือนอมายังตรุษเซลนั้นให้บ่ดูจิกาได้ยังสำหรับสัตว์ไอ้นั้นคืออันนั้นคือยังลูกนกนกอำนาจในโตสะนั้นให้บ่กรันแต่สมอยกรันแต่มุกหมกคำไอ้ติ่งตัวนั้นคือน่ะโตสะกิจังมุกหมอกิขังน่ะกิขังนะดาเปกิขังกิญิจกิสำลามตรมเตสมอยตรมเตมุนังนะบ่จังโตสะกิจังบกมอกิขังมอกหามอายะนะโทอายชื่อเอขังไวพงพงสำลับเตญาณนั้นยืนยัยตรมสมอยตรมมุไอ้ดาเปยืนอดมีสมาระใดนึกเคยตาอากาขังกรอดนั้นคือจิตตัวกิแลដែលពេលអត់ឃើញថាការខឹងក្រោធនឹងគឺជាទួកិលេសវាលុះវាលុះលុះនៅក្នុងអំណាចនៃកិលេសហ្នឹងណាចាញ់បោកកិលេសគឺតោសៈហ្នឹងណាក៏ដល់នៅការសំសម្លាប់វាហាក់បីដូចជាអីសម្លាប់សម្អោចសម្លាប់មូសទៅហើយហ្នឹងវាចប់បញ្ហាចប់ឬមិនចប់ញ៉ាំដែលមូសវាខំហើយណាមូសវាខំហើយហ្នឹងទៅសម្អោចវាខំហើយហ្នឹងវាចប់បញ្ហាឬក៏អត់វាខំហើយវាមានពឹសខ្លះហ្នឹងវាឈឺវាអីអីអីហ្នឹងណាមិនមែនតែថាវាចប់បញ្ហាទៅឯណាបើរឿងឈឺហ្នឹងគឺវាឈឺស្រេចបាត់ទៅហើយវិបាករបស់កម្មចាស់ណាបើហើយថែមទាំងអាវាបាននៅអាសេចក្តីសៅមងក្នុងចិត្តជាបន្តទៅទៀតទៀតណែតែខ្លួនឯងហ្នឹងវាត្រូវទ្រុះសិលហ្នឹងណាប្រកម្មដែលធ្វើហើយហ្នឹងគឺវាដោយការក្តៅកាហាយបៀតបៀនហ្នឹងណាទាំងចិត្តសន្តានខ្លួនឯងដែលនឹកហើយហ្នឹងក៏ក្តៅកាហាយអ្នកដតីហ្នឹងក៏គេស្លាប់ទៅហ្នឹងអញ្ចឹងគឺកម្មទាំងអស់ហ្នឹងវាអត់ស្ងប់រងាប់អត់ចប់ទេនៅបញ្ហាទាំងអស់ហ្នឹងនៅអាហ្នឹងយើងនិយាយត្រឹមតែអីព្រោះត្រឹមតែជាមូសត្រឹមតែជាសមោចផងចុះបើយើងដល់ឋានៈស្អីណាណាមនុស្សមនីអីអីតទៅទៀតហ្នឹងថាតើវាចម្ពាក់ចម្ពិនវៈវិនយ៉ាងណាទៅណារឿងការលួចទ្រព្យគេការកេងប្រវ័ញ្ចគេអីហ្នឹងណាព្រោះអាហ្នឹងសុទ្ធតែនៅក្នុងកិលេសទាំងអស់ហ្នឹងឯងព្រោះណាកិលេសលោភៈច្រើនច្រើនពេកទៅហ្នឹងណែលួចទ្រព្យគេកេងប្រវ័ញ្ចគេកុហកគេអីហ្នឹងអាហ្នឹងសុទ្ធតែរឿងហ្នឹងឯងបើកុហកគេដោយតោសៈក៏បានកុហកគេដោយលោភៈហ្នឹងក៏បានសុទ្ធតែរឿងឯងបើសុទ្ធតែរឿងលុះនៅក្នុងកិលេសហ្នឹងឯងគិតតែថាកុហកគេហើយកេងប្រវ័ញ្ចគេបានហើយអីហ្នឹងទៅវាចប់បញ្ហាអមែនចប់ឯងបើខ្លួនយើងនេះគឺយើងដឹងអាអំពើកម្មហ្នឹងគឺវាសើមកនៅក្នុងចិត្តសណ្ដានដុតរលខ្លួនឯងសពសពកាអ្នកដតីគេក៏ក្តៅក៏ហាយគេក៏តបតមកវិញទៅយើងមើលបើរឿងហ្នឹងគឺវាមិនមែនចប់បញ្ហាចប់រឿងចប់រាវទាំងអស់ដោយសារតែយើងធ្វើទៅតាមកិលេសហ្នឹងទេអញ្ចឹងវាបន្តវែងឆ្ងាយមកតទៅទៀតហ្នឹងដោយសារតែអីដោយសារតែកិលេសហ្នឹងឯងអញ្ចឹងបានពុទ្ធបរិស័ទយើងសិក្សាយើងបានជាគោលគំនិតនៅត្រង់ថាម៉េចកុំឲ្យចាញ់បោកកិលេសកុំឲ្យលុះនៅក្នុងអំណាចកិលេសដោយយល់ថាធ្វើតាម
น่ะฝึกตามหายฝึกตามกันเลยนั่งหายกันเลยเรียกเกะกันเลยน่ะโตสะไอ้นั่งฝึกตามหายนั่งไปจับไปนี่ฮะแม่เน่ปะตามกับเป็นกิจการได้เยอะบังก่อเรื่องราวบังก่อปัญหาตัวเองเตะอย่างนั้นนะปะน่ะจังบาลยังเตร่เลิกโคลนอ่อยขั้วลางนะเตร่เทวจีมจากาในโคลนไอ้ปะน่ะเตร่แต่จะเนี่ยเบียนสลังอ่ะปะเตร่แต่จะเนี่ยเบียนสลังกาณาได้ยังเลิกโคลนลางหมอเอาจะเนี่ยเบียนสลายนั่นคือทายังครูปสังกัดอ่ะยังเตร่เนื้อปีเลิกกันเลยเดินนอมยังตรุษสลังอ่ะกันเลยโกรธเกลียดนั่นนะปะอันนั้นคือทายังจีมจากาโคลนไอ้ครูปสังกัดกันเลยถนัดโกรธเกลียดดอยสาเยิ้งสมาเตียนสัลบ่ให้เนื้อเมียนกันแล้วละอัดโตแต่เตี้ยบ่ประโยชน์ทานนะกันแล้วอันนั้นคืออย่างเราครูปสังกัดดำในสมถะบ่สมถะให้เป็นเนื้ออันอุไซกันแล้วได้ได้สมงอมนะขนมจัดสันดานเมียนกายุลข้อประการข้อจิตสัตว์จิตบุคคลบาราสตรายเยิ้งเกย์นั่นคือท่าอันอุไซกันแล้วนั่นเติ้ลเยิ้งเละบังดำนายในวิปัสสนาบ่อันนั้นคือเมียนโฮไฮเติ้ลจังจังบานเยิ้งเติ้ลแต่เจียมาจากกาเลยขลุ่นไอหนึ่งไอบ่นักนองกากรูปสังกัดเนื้อกินแหล่แหล่เนื้อกินแหล่กินแหล่โกรธเกลียดกินแหล่ถนัดกันด้าหนึ่งกินแหล่ถนัดละอัดบ่ดอยเสลดอยสมถะดอยวิปัสวิปัสสนาให้กาได้เยิ้งมันเฮียนฝืนเตียนยังจอบตัดดอยสกัดได้กับนายไอ้นั้นยันยมกับเกิดเคยท่าไอ้น่ะโลเพะนะน่ะโลเพะนั่งวิจอบจมเปะนักนองตรอบสมบัติดับไปวิจอบจมเปะนักนองตรอบสมบัติวิจีไปใช้ในสกัดได้กับนายสกัดได้กับนายนั่นคือวิการเบียนนักนองโตสะมูลจัดนะเปล่ามัจฉะริยะนั้นมัจฉะริยะคือสิกดีกำนันนะเวคือเวประตูนะเวประตูหนึ่งกาได้เตรใจรุมเลยสมบัติระบอกครูนะออยบานสำหรับชีพไปย่อยตอนนี้ดตีนั้นคือเวอัดโปรไม่เวประตูโดยสารเวเบียนอาโลเพื่อการจอบจุ่มเปียสัตว์ในขนมตรอบสมบัติระบอกครูนั้นเวเชียขังดาวมั้ยคือเวเตอร์ประตูฮะเวมันจังใจรุมเลยตอนนี้ดตีเด้อจังอันนั้นคือได้ยังធ្វើទៀនមិនបានណាយាយមได้ยังធ្វើទៀនមិនបានហ្នឹងគឺលុះលុះចប់នៅក្នុងអំណាចរបស់អីរបស់លោភៈនិងអំណាចរបស់តោតោសៈវាស្អិតល្មោតទៅអញ្ចឹងណាព្រោះវាស្អិតល្មោតនឹងទ្រពសម្បត្តិវាជាប់ចំពាក់នឹងទ្រពនឹងហើយវាកើតនៅការទោមិនចង់ឲ្យណាទ្រពសម្បត្តិវត្ថុសម្ភារៈនឹងបានសម្រាប់ជាប្រយោជន៍ដល់អ្នកដតីបើអញ្ចឹងមើលយើងមើលមើលណាលោភៈផងតោសៈផងតែមានលោភៈគឺវាមានមោហៈតែវាមានតោសៈគឺវាមានមោហៈអញ្ចឹងទៅទាំងអស់ហ្នឹងឯងលោភៈផងតោសៈផងមោហៈផងហ្នឹងគឺថាសម្បូរបែបតើไอ้ดาเปยยังจอบนึกนองกันเลยนังหายปะยังจังบอกนังหายอ้าเหม็นนะเธอเต้ออ้อยนะเธอเต้อคืออ้อเล่นบานไปย้อยไอ้ครูนไอ้เดียดให้ยังเต้อก็บานกิดเคยตรำตาปะปันนังไอ้ดาเปยกิดเคยบานตรำตาปะปันนังยันโยมัยวิปตุหนึ่งจัดสันดานครูนไอหนึ่งเต้อไปจับบอลนั้นบ่ให้เนี่ยดตีในจุ่มวิ่งจิตคางยืนนั้นก็เกย์เหมือนบานสกเกย์เหมือนบานจำร้านไอเมียนตกเมียนเพย์ไอเกย์เป็นควายควอลเกย์เหมือนอาเปอร์เหมือนไอฟัวเจือระบองกาปีเอายืนบานอันนั้นโตในไปจับบอลเนี่ยได้กำนันนั้นวิ่งจังอ่ะบ่คือบานในทา
โคลนไอ้นั่งวิบัตุจัดโคลนไอ้คือทวิลูนขนมนัดในเรียกแกโตสะโมหะกันแหละปิงอากาศลมมูลไอ้ดาเป็นอดเตยจัดค้างคือเกออดสลายเกออดปิงจัดเกเหมือนไอ้เพื่อจะรบบ้องกาเปียเพย์อย่างเยิ้งบานเมียนตกเมียนหรือบัดไอ้เซนเซนนั่นคือท่าเกเกมันช่วยจัดตกด่างบ่เกจะแต่ปะเงยพอดเตอร์อันนั้นคือโตปัจจุบันหายดาไปปะระโลก็พอปะระโลกสัมปรายกะพุ่มนะได้เยิงสลับให้ตรึกเกิดเตียดนะพอดอยมันบานถือเตียนตกเตเนี่ยพอมันบานถือเตียนตกเตนั้นคือถ้ามันเมียนเอาไว้สำหรับคลุนเองเตพอแต่ตรึกใจวีปราปราสำบัดซ้อมไปเรียกเครื่องอุปโภคบริโภคลอยกะประกาเมียนกติโยเมียนเกชมัววัตถุซ้อมไปเรียกไอ้ไอ้เซงเซงนั่นคือมันเมียนไอ้บริโภคปราปราแต่เตะบ่นะปลัวสัตว์โลกเยอะบ่ปฏิบัติตามกรรมมะบ่เมียนกรรมเจริญบ่คล้วนเมียนกรรมเจติยิตเมียนกรรมเจริญปวงเมียนกรรมเจริญกำนันเข้าใจกรรมมาสกรรมให้กรรมเทียเยโตกรรมโยนิกรรมปันทุกกรรมมาปะเดสะระนาปะอันนั้นคือบอลสำแดงจังมอกหายคือถ้าสัตว์โลกนั้นเมียนกรรมเชื่อระบอกคลุ้นเมียนกรรมจะเทียเยดเมียนกรรมจะกำนัดเมียนกรรมจะเผาปวงนะเมียนกรรมคือจะเครื่องหลักจะตีหลักยังแต่ยังเพื่อกรรมนะคือตราแต่จะเนตตัวในพอในกรรมนู้ตัวไปอยู่ท่ากรรมละออกก็ได้กัลยาณังวิ่งกรรมออกก็ได้ป้าประกรรมวิ่งยังคือท่ายืนนั่งให้คือจะเนตตัวพอหรือก็วิบ้าระบ้ากรรมไอ้ดับไปกรรมคือการอ่อยเตียนอัดบานอ่อยเดเนี่ยแต่ท่ายืนจบหนูขนองอ่ะจะได้กับนั่งเนี่ยนะน่ะโดยบานโพลหายยังได้กับนั่งมันก็ต้องวิ่งกรุบสังกัดนั่นไงเรียกเกะโตสะโมหะนั่งก็ทำวิรูปริบจัดสันดานนั่งเต๋อจึงต้องวิวประตูนักนองจัดโคลนไอ้เอาเตียนเหมือนบานเกิดเหมือนบานไอ้มาเตะปะปัจจุบันก็ประตูจัดโคลนไอ้ในจิตโต๊ะเนี่ยดนตรีจิตค้างก็เกิดเหมือนบานสลายรอบรูปเหมือนบานจิตตีปึ้งจิตตีเกาะกระดาวกาเปียเพย์อย่างปัจจุบันปะระโลกสัมปรายกะพบก็เหมือนเบียนเอาไว้บริโภคปราประจายวิ่งปะจังคือวิมีนวิบัตเตอร์ถึงอ่อนนั่งเองจังมาทายยังกลมลูกป่วยจังบ้านในขนมเตรย์นี่มีนสำนัวนะคางโยมเตรย์เนื้อพนมเป่งนะในกองคุยมาเลียงป่ะกัดงอเปียมุ้ยได้บ้านสดาปโทลครูเก็บดัดสำแดงตรังท่านะทเวไอกับทเวเต๋อกับบันไดนะคือ complete ฝึกบอลอ้อยขลุ่นไอ้หนึ่ง complete ฝึกบอลอุดตื้ออ้อยขลุ่นไอ้หน่อยเฮ้ยนั่นก็ชงเอาเปียถ้าฝึกบอลอุดตื้ออ้อยขลุ่นไอ้ปะฝึกบอลอุดตื้ออ้อยขลุ่นไอ้นั่นคือบันไดทำไม่นะสกัดได้นู่นอย่างน่าปะบ่ถ้าฝึกบอลอุดตื้ออ้อยยืดอันนั่นอัดชงเอาเลยแต่บ่ถ้าฝึกบอลอุดตื้ออ้อยขลุ่นไอ้อันนั่นชงเอาตัวเองปะจึงเปียถ้าอดตื้อบ่อดตื้อเจียเพียสาบาลัยนะอดติสะขมายยังโยเพียสาบาลัยมาปรายังปราเปียถ้าอดตื้อก็บันได้อดตื้อนั้นบาลัยอดติสะนั่งไอ้บ่ขมายยังถ้าอดตื้ออดตื้อเปียถ้าอดตื้ออดติสะเจียเพียสาบาลัยขมายยังก็ปราถ้าอดตื้อนั้นก็บันไดในขนมอัดจะกระไดเจ๊ปะคือบันไดทายสำดาวจมพัวนะสำดาวจมพัวหรือก็ดำร่องจมพัวในทายยังฝึกบอลอดตื้อดอลปุ่ยเหยียดคือบันไดทายยังฝึกบอลนั่งคือเมียนไอเมียนจัดเมียนเจตนาสำดาวจมพัวเหยียดนะดำร่องตัวรวยเหยียดเจียวปุ๊กเจียวมาได้เจียวจีโดนเจียวจีตาอันนั้นคือยังอดตื้อฮะอดตื้อนั่นก็ท่าดำร่องจมพัวสำดาวจมพัวน่ะโดยนักนองน่ะกัมพีเปตะวัดโถไอ้นั้นน่ะประสมาสัมพุทธปอนสัมดายปะเกียธาปรบจมพัวนั่งโลกเศรษฐีอนาถบันดักเนาะก็น่ะได้ปรบในยัง
น่ะโกนนะโกนรบเนียงเตียใส่ได้ใส่ยมได้ยมเต้โปรแต่ตกตารบครูนังเวทละบะกอบะได้ยนะปะยมมาได้โลกเหมือนสตามตลอดทางโลกสิทธิ์ไทยวออาจามตาฝึกบ่นนะอุตตึกเอาอีดอลตกตานะตกตาเชิญนั่งได้เวทละบะได้ไอ้เธอนั่งจึงบอกสมัยเนี่ยนะเก่งจ้ารามานังกัดฟ้านะนะคือเธอบุกกลធ្វើបន់ហ្នឹងគឺថាប្រប់យកនៅអារម្មណ៍ឯណានេះមួយនៅក្នុងការធ្វើហ្នឹងគឺណាសំបីថាប្រប់ដល់តកតាឈើហ្នឹងណាក៏ធ្វើបន់បានក៏ប៉ុន្តែដែលថាប្រប់ដល់ការធ្វើបន់ហ្នឹងធ្វើទៀនហ្នឹងគឺថាវាមានអារម្មណ៍មួយដែលយើងបន់អុតឹសទៅដល់ណាចំពោះទៅដល់តម្រង់ទៅដល់គឺតកតាហ្នឹងឯងបាទយើងពេលថាឧទ្ទិសនឹងយើងឧទ្ទិសឲ្យញាតគឺបានន័យថាយើងធ្វើបន់ហ្នឹងគឺចិត្តបងអោនទៅតម្រង់ទៅសំដៅទៅដល់ញាតពុទ្ធបរិស័ទយើងចំណាំណាឪពុកក្តីម្ដាយក្តីចេះបរិយធ្វើបន់បរិយអូឪពុកខ្ញុំចូលចិត្តបរិយអូអីទៀតម្ដាយខ្ញុំឪពុកខ្ញុំចូលចិត្តសឡនេះសឡនេះកាលពីកត់នៅរស់អញ្ចឹងនឹកដល់ម្ដាយដែលចូលចិត្តសឡនហ្នឹងឪពុកចូលចិត្តសឡនហ្នឹងដាក់មកស្រាក់មកប្រគេនលោកអញ្ចឹងក៏ទៅមានដែរបាទណែដែលនឹកដល់ម្ដាយហើយធ្វើនៅសំឡធ្វើនៅបាយវត្ថុណាណាដែលឪពុកដែលម្ដាយចូលចិត្តត្រូវការហ្នឹងហើយបានដល់នៅការថ្វាយទៀនអាហ្នឹងគឺយើងអត់ទឹះហើយអត់ទឹះសំដៅចំពោះតម្រង់ចំពោះហ្នឹងហើយបាទអញ្ចឹងទៅអានឹងគឺយើងឧទ្ទិសដល់ញាតណាឧទ្ទិសដល់ញាតដល់ពេលយើងឧទ្ទិសឲ្យខ្លួនឯងគឺដូចគ្នាដែរយើងធ្វើបន់ឧទ្ទិសឲ្យខ្លួនឯងឲ្យហើយឧទ្ទិសឲ្យខ្លួនឯងគឺបានន័យថាយើងតម្រង់មកខ្លួនឯងសំដៅមកខ្លួនឯងណាសំដៅតម្រង់ចំពោះមកខ្លួនឯងដែលថាយើងធ្វើបន់ឲ្យខ្លួនឯងយ៉ាងម៉េចណាកើតជាតិណាណាបើមិនតាន់អស់ភពមិនតាន់អស់ជាតិកំណើតទេគឺថាកុំឲ្យបានដល់ការតេះដៀលពីអ្នកដតីឲ្យអ្នកដតីគេស្រឡាញ់គេរាប់រកគេត្រូវការអញ្ចឹងទៅគឺយើងអីយើងធ្វើសិលយើងរក្សាសិលព្រោះរក្សាសិលហ្នឹងគឺយើងឲ្យសេចក្តីសុខដល់អ្នកដតីព្រោះយើងឲ្យនៅអភ័យទានអីគ្រប់គ្នាចូលចិត្តណាព្រោះគេត្រូវការនៅអភ័យទាននឹងសម្បើមែនទេណាញាតិញោមយើងពេលដែលយើងធ្វើខុសហើយស្រាប់តែថាគេអត់យល់កំហុសឲ្យយើងគេមិនប្រកែប្រកាន់យើងគេអភ័យទោសឲ្យយើងនេះហើយយើងស្រឡាញ់ប្រពន្ធណាទៅយើងត្រូវការប្រពន្ធណាហើយដល់ពេលអ្នកមានសិលឲ្យនៅអភ័យគឺជីវិតរបស់យើងមិនឲ្យយើងមានការភ័យលំបាករឿងជីវិតហ្នឹងណាឲ្យជីវិតហ្នឹងគឺជាទៀនណាមិនឲ្យយើងភ័យចំពោះការបាត់បង់នៅជីវិតមិនឲ្យយើងភ័យចំពោះការបាត់បង់នៅទ្រព្យសម្បត្តិថាតើសិលចេតនាដែលយើងរក្សាសិលទាំងអស់គ្នាហ្នឹងគឺថាឲ្យអ្នកដតីហ្នឹងគេសុខគេស្ងប់យ៉ាងណាតើអញ្ចឹងគឺអាហ្នឹងវាជាពូជចេតនាហ្នឹងវាជាពូជណាកម្មាំងពីចាំងណាវាជាពូជហើយកាលណាវាជាពូជហើយគឺផលផ្លែផ្កាហ្នឹងគឺថារួមឯងបានសុខចំអញ្ចឹងស្រ័យពីញាតិញោមញោមកាត់ខលមកដាច់ពធបន្តិចទៅបាទឥឡូវយើងនិយាយពីតួចេតនាណាតួចេតនារបស់អ្នករក្សាសិលណាជានិច្ចសិលហ្នឹងយើងនិយាយនិច្ចសិលសិល5ដែលជាធម៌របស់មនុស្សសម្រាប់ញាតិញោមជាការិយវេសនៅគ្រប់គ្រងផ្ទះទាំងអស់គ្នាហ្នឹងណាព្រោះចេតនាហ្នឹងវាជាពូជកម្មាំងពីចាំងហ្នឹងណាព្រោះវាជាពូជអញ្ចឹងកាលណាពូជយើងឲ្យសុខដល់គេឲ្យការមិនមានភ័យដល់គេហើយអាហ្នឹងគឺផលផ្លែផ្កាវាស្របទៅតាមអីស្របទៅតាមកម្លាំងតួចេតនាដែលយើងបានបំពេញហើយធ្វើហើយនឹងឯងព្រោះអញ្ចឹងគឺថាកើតជាតិណាណាគឺគេស្រឡាញ់គេរាប់អានបានលើការមិនមានភ័យគឺឲ្យតែថាគេស្រឡាញ់គេរាប់អានណាគឺគេការពារយើងបានណាបាទគឺយើងនឹងកក់ក្ដៅច្រើននៅក្នុងទីដែលយើងកើតហើយ
ปอให้ดาไปเลิกปีสมาเตียนเสลยังเอาเตียนเตียนเนี่ยเจตนาดอสมบูบแบบปอได้บานพดอลปกโกลอยเนี่ยดัดตีนั่งกีบานซอกกีบานจำราอันเบียนอาหาบอรพกเมียนวัดทุซอมปะเรียบซิงซิงได้ยังบานเล็กบองบอริจาเอาเตือนเนี่ยถ้าตาเจตนานั่งวิสมบูบแบบปนาเตยปะในเครื่องอุปโภคบริโภคอะปะระหดดาวละธาเมียนใดอะอย่างนี้เนี่ยระหดดาวละธาเมียนใดเวทฝ่ายซังเนี่ยระหดดาวละธาเมียนตรอบกอซังจีกอดเจียสลาฝ่ายซังเนี่ยไอ้นั้นถ้าตาตัวเจตนานั้นสมบูรณ์ใบปัญนาแต่สมบูรณ์ได้สมบูรณ์เตะไอ้ปัญนาแต่ไอ้ตุ่มนกมรองจังหันบรรดาปะซังเนี่ยเบียนเซอร์นั้นถ้าตาสมบูรณ์ในเครื่องอุปโภคบริโภคปัญนาแต่อันนั้นตัวเจตนานั้นคือวิสมบูรณ์ใบเตือนจังนะบรรดาบานเอาเตียนบานฝือเตียนกาดนะอย่างนี้บางวิมันเบียนอาเพียบสมบูรณ์ขนมจัดสันดานเต้เลียบองอ้อยเตอร์ไหมพอบางโลเพียบวิจอบให้นั่งเนี่ยวิมันอาเบะเบะเบะนาเจงบานเนี่ยอันนั้นคือวิกรอเตอร์บาร์ให้พอดาวไปอาเจตนาได้วิมมันเมียนนั่งไอ้มันวิว่าอ้อยเตียนมันเกิดอ่ะไอ้ดาวไปอาเจตนาวิมมันเมียนนั่งไอ้บานจีปุยปุยไอ้กำมังปีเจียงกำนังวิจิปุ้ยกาเจียนนานาให้วิขมีนไอปลาปลาหนังนั้นนะเนี่ยจังมันเคยไงปู่มันดูยังกาดมาหนังขนมสกเตแต่มวยหนังกล่าวกาดักนอมระบาริรัฐาพิบาลไอหนังเนี่ยกรุบกรองแต่มวยหนังเนี่ยเยอะมาเนี่ยคลางเยอะไปทั้งใดนุใดใดใดรอบโรยรอบปอนหัดจึงเตเนี่ยคลาเยอะพิทาพเตะเอาไว้นั่งดังเงยนาคลาเวลาทมทมแต่เวียนเบียนแต่พเตะอดเนี่ยเนยนู่นแต่เตียนเนี่ยคลานั่งลอยนั่งกูท่านลอยนู่นลอยลอยบางไงบางไงรอบแต่ลอยจังแต่ไอ้ดาวเป็นเนี่ยคลานั่งรู้แต่พเตะเนยเหมือนบานนั่นนะปู่ดาวจูงเนื้อกรามดาวเชื่อกรามจะเรียงพเตะเกยยังงั้นนะปู่รูพเตะรูได้เนยเหมือนบานนั่นนะปู่ลอยกะนั่นคือทำเหมือนเมียนมองนั่นนะดาวสมเตียนเกยจังนะเห็นยังเมื่ออันนั้นคือกำมังปีจังพอได้ทายเยอะเหมือนบ้านฟื้นตกมาอ่ะได้เวียอดเมียนปุ้ยไอเต้ตาหนึ่งทาแต่ตัวบ้านพลอพอลพลายปากาโดยมาได้แต่อะไรยังตลอดมาเว่งพอตลอดนะตรังทายเยอะฟื้นบ้อนอดตื้อไอขลุ่นไอคือบ้านไอทายเยอะปรัชนาไอปรัชนาไอเยอะบ้านศึกได้สกจราจรันไอเกสลายจราจรันอ้อยเกโจจัดจานจานนำไปกับอ้อยเมียนเปี้ยคือยังเถื่อไอ้คือยังเถื่อและซาสละน่ะมายังกับอ้อยตกหลุมบาเรื่องกาบอดพกปลาปลาดอยไปใจบุ้นเมียนพเตะเมียนไดทลีเมียนน่ะทนามแกโรคไอ้ปลาปลาใจวิ้งคือยังเถื่อเตียนได้ปะสำเร็จเปะไอ้นั้นยังเถื่อเตียนได้จ้ะปฏิจารณ์เมียนเซลนาณาไอ้นั่นคือถ้าพอจูนแต่มันจะไปตะปะซองไอ้ปะยังแต่อันนั้นคือยังเถื่อไอ้ยังเถื่อบ่อนนะยังเถื่อบ่อนนะอดตื้อไอ้ขลุ่นไอ้คือบันทาจมปุ๊กโดยขลุ่นไอ้ต่ำรองไอ้ขลุ่นไอ้สำดาวมาไอ้ขลุ่นไอ้ถ้าตาไอ้ขลุ่นยังนั่งได้ไตรหนึ่งกุศลขนมวัดสังสารนั่นคือยังเมียนไอ้ยังบานไอ้คือยังอดตื้อมาขลุ่นไอ้สำดาวมาขลุ่นไอ้ต่ำร้องมาขลุ่นไอ้ถ้าตาเอาเยอะนั่งพอดเปียไว้เนี่ยพอดเปียไว้ไงไปยังจังบานปัญญาจารันจารันจังคือยังสับทั่วไปจากบ่อนเนี่ยจำรานปัญญาจังบานปัญญาจารันจารันคือถ้ายังต่ำนุ่มร้องเนี่ยต่ำนุ่มร้องเนี่ยได้เชียบหูสดเนี่ยน่ากันได้ได้โจจัดศึกษาเรียนโซดำใบบ้านจำได้ไปเชียให้จำได้ไปเชียนั่นคือสำคัญในขนมปุโรหิตศาสนาเนี่ยบ่นะเอาศึกษาเรียนโซเตอร์ก่อสร้างกอดก่อสร้างศาลาไอ้จังเตอร์แต่ยังก่อสร้างศาลาคือไอ้
สาลาเรียนคือสมจิตที่ได้บันดอนเนจำได้วิจีอันจังคือตายังจังบานวิจีชราชราพอดไปอ่ะกาละงงคล้ายคือยังก่อสร้างก่อสาลายังมันจังไอ้เมียนไอ้มันจังไอ้เมียนโรคชราเยอะก่อสร้างมันตีเป็ดก่อสร้างเถื่อเตียนแล้วทนายเป็ดไอ้เซ็งเซ็งแต่อันนั้นคือยังไอ้ฝึกบ่อนอดตื้อไอ้ขลุ่นไอ้สมดาวไอ้ขลุ่นไอ้จมพัวขลุ่นไอ้ก็ไอ้ไปจูบนะไปบัดเซ็งเซ็งในขนมกับน้าได้เยอะกาดหายกาดหายบ่นั้นได้โยมสะสัวนั่นนะบ่ตาฝึกบ่อนอดตื้อไอ้ขลุ่นไอ้นั่งบ้านในทำไมคือมันเอาท่ายังฝึกบ่อนนั่งเมียนขลุ่นไอ้นั่งมอจีอารามเมียนคลุนไอมาจีอารามคือท่าตาจังอ้อยคลุนไอนังบานไอเมียนไอพบประสอบตนหนึ่งไอน่ะบัสนาท่าโอพบจีดกับนาดนังเวียเมียนสักใดตกนาน่ะไอไอนาไอไอหายนังเตี้ยก็ยังอบรมจุมรานนึกบ่นน่ะขปุ้งขปัวต่อตะเตี้ยเตะបើអប់រំចម្រើននៅសមថៈអប់រំចម្រើននៅវិបស្សនាអញ្ចឹងណាព្រោះអាហ្នឹងសត្វតែជាកុសលទាំងអស់ហ្នឹងឯងបាទណាមហកតៈកុសលហ្នឹងលោកតរៈកុសលហ្នឹងអាហ្នឹងក៏យើងធ្វើបន់អត់ទឹះឲ្យខ្លួនឯងហ្នឹងឯងមានខ្លួនឯងមកជាអារម្មណ៍ដើម្បីឲ្យអស់នៅសេចក្តីទុក្ខក្នុងវដ្តសង្សារអញ្ចឹងណាព្រោះអប់ប្រឹងប្រែងអប់រំចម្រើននៅកុសលធម៌ហ្នឹងទៅสมถะก็ได้วิปัสสนาก็ได้นั่นคือถ้าบรรทออตะเตียเตออันนั้นเติบอ่อในสักใดตก43นาทีหายตอนบ้านบรรทอเรื่องพ้องจังปนังจ้ะยิงนึงบรรจบเรื่องระบาดยิงนะเรื่องปนียงนะกันดลเกสัยเทไรพระหารหันไตปะสมัยยังบ้านจบมาดอเรื่องตรังทานเนียงจราญปดัยตำละปีพนมนะจังเตื้อบานเรียงกิดถ้าตาเตื้อพเตนังหรือก็มันเตื้อเตถ้าเตื้อบานเนี่ยนั่นคือปุ่มมาได้สู่ให้ให้นั่นขมิ้นเนี่ยนาจิสะใส่เตะโปรครุนไอ้หลังเตื้อแต่ปีเนี่ยปดัยนั่นอะไรเนี่ยสะใส่นั่นสลับเจ้าแต่ให้นั่นบานปีนาจิสะใส่ฉันก็สำหรับจัดหาอัดจูปเตะเจงเตอบัวดอกไปเตอบัวมันบานบัวนักน้องสำนักพิโคในซองพระพุทธศาสนาเยอะนี่ไอ้พวกเตอบัวจอมปุ่บประปีจั่วจังเตอก็กี่อ้อยบัวน่ะอ้อยบัวหายก่อนนั่งเมียนปัญญาก็สะสู้ถ้าเตอสาระประโยชน์ดอกดอมนักน้องปัปปิจิระบายเยอะนี่คือเมียนไอบันโลกอาจารย์ปราบเตอสาระดอกดอมนักน้องกาปัปปิจิជាប្រពៃជក់នេះគឺថាអប់រំចម្រើនទៅធ្វើបរកម្មនៅកសិនទៅកសិន10ហ្នឹងឲ្យបានឈានកើតឡើងហើយនឹងរៀននៅគាថា1000ឲ្យចេះអាហ្នឹងគឺជាសារៈប្រយោជន៍ដ៏ដំនៅក្នុងណាការបពជារបស់ប្រពៃជក់ហ្នឹងហើយគឺគេមានត្រឹមប៉ុណ្្នឹងឯងបើប្រពៃជក់អ្នកបួសក្រៅសាសនាណាបើគឺត្រឹមតែថាបរកម្មនៅកសិន10ឲ្យបានឈានកើតឡើងហើយនឹងរៀននៅវិតៈដែលមានគាថា1000ប៉ុណ្ណឹងបើគ្មានមគ្គគ្មានផលអីណាទេបានត្រឹមប៉ុណ្ណឹងលោកថាជាសារៈដ៏ដំចឹងទៅនាងកណ្ដុលកេសីនឹងក៏មានសេចក្តីស្រឡាញ់សេចក្តីចប់ចិត្តនៅក្នុងការសិក្សារៀនសូត្រនៅគាថា1000ក៏ថារឿងបរកម្មនៅកសិនអីហ្នឹងគឺអត់រៀនណារៀនគាថាវិញដល់ពេលនាងរៀនហ្នឹងក៏បានចេះមែនទេគាថា1000ហ្នឹងប្រាប់ដល់អាចារ្យក៏ថាអើបើបានចេះហើយអីអីយ៉ាងទេចូលត្រាច់ណាដើរទៅកាន់ចម្ពូទ្វីបហ្នឹងទៅណារួមមើលថាតើអ្នកណាអាចហ៊ានពោលវាតកតតល់ជាមួយនឹងនាងបានរួទៅណាហើយបើសិនថាមានអ្នកតតល់វាតកជាមួយនាងនឹងថាជាបរោះទេក៏ព្រមធ្វើជាប្រពន្ធគេទៅហើយបើសិនថាអ្នកដែលតតល់នឹងជាសមណៈទេជួបបួសនៅក្នុងសំណាក់របស់គេនឹងតទៅទៀតទៅ
สาระดอดดำนั่นคือเยอะบานปาเรียนตรมปปันนังหายบ่จังเตอบานอาจารย์กันโยกนเมฆปรีนั่งจังมาเจียมปีจมปูทวีปนั่งนะบ่เด็กเกี่ยสมกอลดอยดำปรีนั่งน่ะกันเมฆปรีนั่งเตอน่ะเจ้ากาบันเจ้าท่าดาในจมูกทวีปนั่นคือท่าขมิ้นเนี่ยนาเมียนเวียเตะน่ะเจ้าภาษาจีนครูนั่งเต้แต่บานเรียนจบในเกียร์ทางบุยปอนนั่นแหละจึงเต๋อบานทั่วดำนาปะอมปีรีจิครึนั่นคือท่ารู้เนี่ยแต่อายต่อตัวจมูกเนียงอัดบานต่อไอ้อาตมาเจนนักเขินได้เจ้าสมัยกาลเปรอะสมาสัมพุทธบองตรงตราดังไฮไฮนั่งเปรอะอารหันนั่งนู่นแต่น่าไอ้แต่ไหนบานจีอัดเมียนบานจูบจมูกหนึ่งเนียงอาตมาเจกิดอย่างใดรู้นู่นรีจิกรนั่งรู้เนี่ยต่อตัวเวียเตะจมูกเนียงอัดบานนะปวดฟื้นดำน้ำระหดดอลเนาะดอลสาวัดไทยก็ให้สมัยกาลนะบองกุ้งนู่นสาวัดไทยอ่ะปวดบองกุ้งนู่นสาวัดไทยไอ้ยังศึกษาในขนมปุถุบวรบองนิมนต์เตสาวัตไทยนั่งภาษาจีนดอบหายนะบ่จังบานเจนนึกฉงอกลายนั่งได้เรื่องฐานในรีจิกรือนั่งในมัดดมหน้าในกลุ่มหน้าบ่บานจีอดมีจูบพระอรหันต์น่ะนะจังดาบไปตัดดาวสาวัตไทยให้คือเนียงเปตรายตะบันบาโรคเนอผิกขานั้นฟื้นเจียกลมโนกสายมุ้ยให้ดาวเนอเมจปรีนั่งบ่ให้เมียนกาน่ะด่าเจียสัญญาณะเนี่ยน่ะเห็นจอนเมจปรีนในยังดาวนั่นเลยกลมโนกสายนี้คือถ้าเนี่ยนั้นน่ะเติมมาต่อตัวน่ะเวียเตะจมูกหนึ่งยังปัวเมย์เคยไงก็จอมโรมกอบจูนไงนั่งเปรย์สไลบอดบองในมนมาแล้วเคยบุกเมย์จอมโรมใส่ที่อูออนั่งก็สะสัวบางกิปรัฐาเนี่ยใจเต้าบ้านบองเอาปุกเมย์นั่งจอนเมย์ปรีนั่งเองปะเมย์อัดเฮียนเลยจังเต้าบ้านท่าเต้าจอนเต้าเรื่องการต่อตัวเวียเต้คือยื่นจีเนปอลดาเปมันตรัมแต่จอนปะปันนั่งไอ้ผัวบ้านโยบายสายตึกบายสายสายไอ้นั่งกุมนู่สายนั่งคือเธอโฮกินเชียวเธอดาเปเนียงกันดอลกีไซดาเปบูฮายนั่งเมียนเลียมท่าเจียมปุน่ะประเพียจิกาเปอเจียมปุประเพียจิกาดาเปมาจังเต้ขังเปอขังจอเนี่ยนาเฮียนดอกโยนเมกปรีบายงใส่นะโลลาสบายเอิงกองจังก็สะสัวเต๋อถังปุ่นไอ้อันนี้คือถ้ามันไอ้ต่อตัวเวียเตะจะมวยยังบานได้บานปุ่นเมย์จึงออลเตอร์การเปรสไรบอดก่อนเนียงโจลดโรนังไอ้นะลูกบอกไปลมจ่าได้จำร้านลูกจ่าต่อตัวไอ้ชายเวียเตะบอกยังกันนะบานหรือแต่บานจังต้องก่อนนัดไปเวียคณีเนี่ยบอกเปรสไรบอดก็บองนิมนต์แต่การวัดจิตปนนังเวงเต้เปโรเซลนัดคณีแต่ดอสไรสัวเวียเตะคณีนั่นเองปู่มนุษย์นั่นเนี่ยกรองสาวไทยบานเชื่อมดำนังนังหายคือถ้าพลุกตึกพลุกได้ปะจังต์สนับกาชลายนะสะสัวเวียเตะคณีนั่งบันดึกถึงปีนั่นแหละบ่นอมคณีตือชราเอินจังต์บานเลี้ยงสัวมนนั่นจังชมสัวสัวเลิกลางเวียเตะเดบานเรียนโซเปียจาวนั่งหมอบป้อนบ่เลิกเหมือนปรับเธอใส่คลาดเลยกระนั้นปรับเธอทำมวยป้อนจังสัวเต้าเปรย์ใส่บดชลาบานถึงอ้อบ่ดอกสายไปเต้าบ่พรุ่งนี้นะอ้อยเมียนปัญญาเชียงบ่อองเทียดบ่เรื่องปัญญาเปรย์ใส่บดนั่งยังศึกษาเคยหายก็อ้อช้าบ่เนี่ยทำไมโปลหายโปลเทียดนะเพลียงมาเปล่าเมาปะมันต้องอย่าท่าตาอยู่ยืนนั่งตึกกุนตึกกึศอย่างไม่เต้เพลียงมาเปล่าเมาคือถ้าบอกอาจีบบานอาเกิดเนียบานน่ะในโกงมีดับหน่อตึกปุ่ปันแน่ดับหน่อพนมมีดปุ่ปันแน่ดับหน่อขนมฮาสมอดมีดปุ่ปันแน่ดับหน่อกุนเกิดเนียเคยบานยังเกิดไอ้ตึกเคยปะน่ะจังเต้เรื่องตรัมธรรมปานเนี่ยมาปานเกียธาได้เนียงเลิกลางมอนนั้นคือถ้าดอสรายอย่างเงี้ยเปล่า
จังบานพระสไรบดสัวท่าท่าอ๋อหายเนอะเมียนเตียดเด้ท่าอ๋อหายบานจังเต้คือยังสัวมาดองแต่ไปพระสไรบดสัวตะบงละคือน่ะเอกังนะเอกังเนียมกังบ่น่ะน่ะมวยน่ะมวยนั่นคือเจียวไวชโมธาไวมวยนั่นคือชโมธาไวสัวปปันนั่งเนียงมันนั่งแต่บ้านในแต่ไหมจำนวนมวยน่ะมวยนั่นคือชโมธาไวนั่นสลับบ้านจึงต้องก็สัวพระสไรบดไวหนึ่งไอ้ขยำมันจะชลายเต้แต่มวยนั่นคือน่ะชโมชโมไอบ้านพระสไรบดชลายแต่แต่มวยนั่นคือบ้านดาวปุถุมนอย่างงี้บ่มวยนั่นคือปุถุมนยังไงบ้านเรียงมาท่าบ้านจังเต้ไปเรียนปุถุมนน้องไอ้ขยำมาจ่อพระสไรบดก็ท่าบ้านเรียงบัวโดยอาธรรมะอาธรรมะนั่งไปเรียนปุถุมนน้องยินโยมไหมเรื่องเนี่ยศึกษานั่งจำรานฉลาดสบู่ตัดอ้อยปัญญานั่งคือมันเตอร์ลอหลายไอ้พอเอาแต่ท่าบานเรียนบานแจ้โปรปิดดาวมอทักลุนไอ้นั่งไอ้เบี้ยภาษาเบี้ยกรอนบ้านเมียนาเฮียนคออย่างนี้คออย่างนั้นนะเฮียนดอกสายเลิกเวียเตะจมูกคลุนออกมาแล้วสู้แต่มาสำนุชลายเหมือนบานเนี่ยดาวเวงจังเนี่ยอาจารย์นั่งก็ปรับมาเตี้ยท่านเนี่ยนะบานจวนเมย์ปริงหายนั่งแบบท่าสามบรรณะอ่อยบัวเตอร์นั่งก็วิอ่อสกเดย์สองสายยะก็ปรุงบัวนั่งเตอร์ประเดี๋ยวจะได้บอสอ่อยตัวบัวนักน้องสำนักพิคนในนั่งเองปะไอเนี่ยเป็บัวหายเนี่ยมันบานประมาณทั้งไงอย่างเดียวโลกปรามาท่าปีใบทั้งไงสราบแต่ท่ายางนักกุลวิเศษปะถนัดดอกกลมปูนักน้องภาษาศาสนาปะยางแม่ตั้งบัวนั่งอ่อยการลางบรรโตบรรตอบเตอร์ปะสาวตาปัตตะแม่สาวตาปัตตะพอลสักเตียกีมีแม่สักเตียกีมีพอลานากีมีแม่นากีมีพอลอรหัตตะแม่อรหัตตะพอลเนี่ยบ้านบรรทมปีบัวหายบ้านปีใบทั้งไงนั่งเองยังเต๋อเราไปปปันดังมาหายเรื่องปุตตมนไอโนเตียนเบนตะควายควาลมาสะสู่ประเสริฐบดไอนังเตียดีน่าบ่งูปะในไซนั่งวิ่งจังนะปะน่ะจีดจ่องคลอยพ้องก็บันไดแต่รอมแต่ท่าบานบัวมานั่งรูสับรอเคยนั่งวิ่งเตยจะเปะจะปนแววนเรื่องขนมโลกนั่งเต้ปะเบื่อก็มาแต่ท่าพอดีนอมเตยสำลับนั่นเลยพนมตุ่มเละจาวนั่งเมียนบานบัวเมียนบานอารหัดไอนาเต้ปะก็บันไดดาวไปเมียนเรื่องนังการลางอย่างเต้าบ้านเจี๊ยเรื่องอัดเนื้อกรุบกรุงเตะไอ้นังโตแต่ติดเจ๋งบัวมานั่งนะปุ๋ยไอ้ก็สวายโรมาโตแหละท่าบ้านจูบจมูกสาวบารอนั่งเต้าเรื่องบอลในบ้านเฟอร์มาหายนั่งคือท่าวิ่งเหมือนพลิกเนี่ยเด็ดเฟอร์บอลนั่งเมนเมนนั่นนะปุ๋ยบันดาน้อมแต่จูบสาวบารอโตแหละบ้านดาวไปบ้านจูบสาวบารอหายนั่งอุปนิสัยนั่งก็ดอลโปรมาเตียนนั่งเองปุ๋ยอย่างคนวิเศษไอ้สำไรตรัมแต่ถ้าบุหายบานปีใบทั้งไงแบบปันนังเองก็ปันแต่ตลอดทางเกจังสำหรับเปล่าเมียนจังนะเปล่าไอ้เรื่องต่างๆนั่งปุตตะบารสัตปัจจุบันนี่ก็จูบโดยตะเคียนนังเองเปล่าเนี่ยคลาตะเมียนบิบัดเจมวยจ่อมวยเองตะก็นึกดอลปะทัวนึกดอลวอดนึกดอลอารามนึกดอลปะซองไอ้เองจังก็เมียนโฮหายมาเนาะเนี่ยคลาตะนึงดอยสาโควิดไอ้เองจังตะก็คลายคลายคลายเรื่องตรังทาชลองโควิดตะงอบเพลียมเพลียมตะตอนบานเทือเตียนก็ปรังแปรงนะเทือเตียนนะยังจังเมียนเรื่องปัจจุบันเนี่ยเมียนโยมนะโยมนะโยมในคางปลอยแปดว่าประมาณเนี่ยก่อนตามกับเป็ดเชียมเมรณาสเตอร์บอกก่อนเลยนะว่านะก่อนคอลมาตำเนตำโลกมาจังถ่ายเตียนนะจังถ่ายเตียนให้จังตำลุ่มร้องประซองนะในขนมวาซา
อาตมาก็จะนึกเคยเนี่ยนะสมัยโควิดพองไอพองโรประโรไอนั่งเหมือนบ้านโรบ้านดาวไอหลุมบ้าเนี่ยมันเป็นสู้โดยมุ่นมันตะลมตะเลียกอดก็ทาจังเมนายลุมจ้างกาบีมุ่นเขี่ยกันนานั่งใจแต่ปรังใจแต่ระซาตกอย่างเงี้ยนะระซาตกเตอร์คลายใจคลายจอปัญตาเลยในโควิดนั่งเวียเรียดาลคลังเตอร์คลายคลายโควิดนั่งเวียกาดมาดอลคลูนไอเวียเพลียมเตอร์เวียงอบเตอร์เลงอาลอยกะเมียนประมาณเนี่ยท่าเตรียมตุกบ่มรองสำหรับคลูนไอไม่นั่งถูกบอลเวียต้อนบัวปานก็ไล่นางมวยได้ทำไมสะดับตาหายนะอ้อมาอย่างได้การพิมพ์จะต้องตุกเตรียมบ่มรองนะนะตุกเตรียมบ่มรองแต่ไปชื่อไปการยุบปลุกไอ้ยังไม่จ่าไอ้เติมไม่จะต้องนึกเกิดเตรียมบ่มรองดาไปโควิดไปจะต้องโจลสมรรคมามันจะจบมันจะหายมันตอนสงบเต้ก็ไม่รู้น่าสติการลางดอกก่อนคล้ายเรื่องตรองท่าไอ้สลับเต้อตอนบานปลาน่ะอตอนบานจ่ายจึงเต๋อก็ตำลุมรองตามสมัติเพียบได้ก่อนเมียนหนึ่งเต๋อนะเปิดขนมภาษาใบไข่หนึ่งอย่างนะโจลตึกโจลเปรงจึงหันในจะพอได้ไอ้นั่งก็ติดตามนั่งเต๋อจึงวิ่งเมียนจังได้เปิดวิ่งเมียนจังได้โรบอนโรเตียนนะโรวัดโรวาไอ้นั่งคือวิ่งเมียนจุนก้าวิอาจเมียนปัญหาเองจังจังเต้ก็มารอวัดเองจังบ้านบ่จังยังไปจอบเรื่องยังไอจอบเต้ให้ดาวเป็นจังบ้านพิโคต่างลายทั้งไงกลายมาลูกซันตันเนียคเนียนั่งนะปวดฐานเนียงกันดลเกสัยนะบัดตามพิบูหายนั่งบ้านประกาศเนียมะกันดลเกสัยเทไรนะเนียงสดับทัวน่ะแต่บันติกก็บานยังในปัปปจีดอตีบุ๋มพอดคือสำหรับดอกพระอรหัตนั่งไงนะเบอร์แต่ปีใบทั้งไงปันนั่งคือบานจีพระอรหัตดอตีบุ๋มพอดในภาษาสนาให้มาจางเวงเตี้ยบานลือทาเนียงน่ะบานทัวสังเครียมน่ะจีมวยหนึ่งเจ้าได้จีสวามัยนั่งฉันเนี่ยสังเครียมดังหายเตอร์บานเลี้ยงเจงมาเลิกโยเรื่องปีนั่งมอซอนตันเนียคเนียนั่งนะบ่เรื่องมุ้ยสับทัวตันติให้บานยังก้นวิเศษอ้อยสำไรไอ้มวยเตียดนั่งคือแต่เนี่ยบานทัวสังเครียมสังเครียมนั่งคือแต่สังเครียมจะมุ้ยฟาร์มไม่ขลุ่นไอ้ได้จีเจ้านั่งเนี่ยฉันเนี่ยสังเครียมดังหายนั่งคือถ้าบอกแบบชาวประเดี๋ยวขลุ่นไอ้ไอ้บานหายนั่งบานเจงมาบัวนั่งนะปุ๋ยจังคือเลิกโยเรื่องหนึ่งปีหนึ่งเองบานประเดิมเพื่อปองเยียงมาสะสู้สันตเนียในเรื่องไอ้ก็บานเรียบรอบปราบเตยบานปองตรานะรุมเลิกปุ๋ยบิโคเนี่ยนตรองทาทัวได้ตทากดสำแดงหายนั่งก่อนเนี่ยไอ้กับอ้อยโยธาเวียติเวียติดนะตามกับเป็นทัวได้ปองสำแดงได้ซับไปยศถึงเย็นนั่งมันจะไม่แต่เช้าอันเต้เดี๋ยวยังบานสดาบเรื่องที่มวยเรื่องที่ปีนู่นหายนั่งนะผมใบจำชราอันเต้ตลอดท่ารอบป้อนบานรอบท่าชราอันไอ้นั่งใบเต้แต่มวยปะเกียท่ามวยบอดไอ้นั่งก็ได้เอาแต่ท่าไอ้เอาแต่ท่าเมียนไปย่อยไอ้ถุงงอบนึกอะไรบ้านอันนั่งคือท่าปะซาอย่างนั้นแหละบ่อนั่งคือเรื่องมวยหามวยเตี้ยเรื่องต่างท่าชนะพอดีจีเจ้าได้วิโคต่างหลายท่าชนะมหาสังเครียมอ่ะบางท่าชนะนั่งมันภาษาเต้ชนะประเดี๋ยวจีเจ้าเนี่ยนำเมียนกันไล่นั่งโน่แต่ไม่แต่ตำมวยนั่งเต้สมัยเตียงป้อนนั่งก็ได้ชนะสังเครียมเตียงป้อนนั่งก็ได้มันชั่วท่าภาษาเต้แต่ได้ชนะเนี่ยกันไล่ขลุ่นไอ้ขังขนมเงินไว้เนี่ยแต่มันเนี่ยไอ้นั่งชนะขลุ่นไอ้คือกันไล่ขังขนมนั่งคือภาษาเชียงจังบอกยูในเรื่องปีนั่งหมดได้บ่ให้บ่สมได้บ่เกียท้าปีบ่เกียท้าได้ประกอบอยู่เรื่องปีนั่งอ่ะน่ะโยจะเกียท้าสตังเพียเซนะอนัตถปฏิสัญญะตาเอกังธรรมปฏิสัญญะยาวอย่างสุดตวาอุปสมัตตะ
โยสหสังสหเสนเนสังเกียเมเมนุเสจิเนเอกัญจะเจยมัตตานังสเวสังเกียเมจุตตมาปีบเกียถาโดยประรบโยเรื่องปีนังได้ปะเกียธาตีมวยคือเนี่ยพระองค์ตราสัมดายปีปัญหามวยอ่ะนะได้ท่าเนี่ยบุกโกลนาปะกอบใบโปลเนี่ยเกียธาเตียงปอนนะนะโยจะเกียธาสตังเพียเซเนี่ยโปลเนี่ยเกียธาแบบปอนนั่งก็ได้อันนัทธปฏิสังเหตานะเจียเกียธาได้ประกอบได้บอดอัดประยอยอย่างนั้นนะเพราะโดยเฉพาะในขนมประปีจุ้ยปอนเกียธาไอ้นั่งกระด้อยเนี่ยสะดับหายนั่งเมียนบานแบบพอเนี่ยเปลี่ยนเนี่ยถ้าอัดเมียนบานเนี่ยเพราะอย่างนั้นอัดไปยาวมั้งเพราะเจียดาวมันยังได้เนี่ยไอ้กังทำมาประแตงใส่ยาวอย่างสดว่าอุปสรรคมาแต่บกูลนาเนี่ยเพราะบกูลนาได้สะดับในบอดในทัวใช่เราไม่บ้านในกาสงอปรุงงอบจึงบอดในทัวนุสมใบแต่หมวยบอดเอกังทำมาประแตงนะเพื่อนะคือถ้าสมใบแต่มาบอดนั่นก็ได้ก็ปันแต่บ้านในกาสงอปรุงงอบนั่นคือถ้าใส่ย่อภาษาเจียงเภาษาเจียงแตงปอนเตียงปอนเกียธาเนาะอันนั้นมันภาษาแต่ได้ทำมาบอดเนี่ยบอดในโทสมไปแต่ม้ยเราไปสับไปให้บ้านในการสงบรุงงอบเลียบ้องได้กันแหละบ้านอันนั้นคือใส่ยาภาษาเชียงนะแตงภาษาเชียงเกียร์ท่าแตงปอนเนาะอันนั้นเรื่องม้ยอันเราไปเรื่องม้ยเตี้ยบองสมัยในปะเกียร์ท่าม้ยเตี้ยนี่โยสหสังสาเสเนสังเกียเมเมนุเสเมนุเสจิเนเนี่ยปอบองสมัยบุกโกนาชเนี่ยนะมนุนะมวยเลนเนี่ยในขนมสมอร์ภูมิปะเอกันจะจะยามาตานังสเวสังเกตมาจตมาเนี่ยการชนะระบอบบุกโกลนุ่มมันภาษาเตจำในไอ้บุกโกลนะได้ชนะเลอโคลนไอ้แต่มาเนี่ยบ้านเนี่ยชนะโคลนไอ้แต่มาเนี่ยบ้านนะเอกันจะจะยามาตานังนั่นคือนะสเวสังเกตมาจตมาเนี่ยนุ่มไอ้ปะชโมทาจีเนี่ยชนะสังเกตดอปรอซามันเป็นการวดการหลุมเป็นตัวบังนาเต้แต่ถ้าชนะดอประสาเนี่ยก็ถ้าชนะกันแรกขังขนองในชนะกันแรกขังขนองเนี่ยเรียกเกตุสะโมหะนั่นนะปะแต่ถ้ายืนบังตัวให้ชนะบ้านโดยเฉพาะกันดอลกีใส่เนี่ยนะสดับในบอดในโทให้สำหรับถ้าบังกันแรกขังขนองแหละบ้านในเรียกเกตโตสะโมหะนั้นได้ยืนสมัยเฉดบ้านเลยอ่อยกาตอตะเตียดเนี่ยสะเวสังเกียมาจดตมาเนี่ยนุไอ้นะชมูทาจะเนี่ยชนะสังเกียมดอปรอซาอันนั้นคือท่าดอกลมปูแล้วเปล่าไอ้ปุตตะบารสัตย์ยังรอไงนี้เนี่ยชมูทาจะเนี่ยทัวสังเกียมหรืออ่อนเปล่าแน่ได้ระซาสัลบานนั้นคือท่ายังกลมปงแต่ทัวสังเกียมไม่นั่นไงเปล่าไอ้ทเวสังเกตมดอยกาทเวเตียนนั่งคือจะกาทเวสังเกตมให้ตาบาสันเดธาตอบมรบบอกันเลยเรียกเกตุสะโมหะนั่งคลังฝึกไม่นั่งน่ะฉบังชนะเตอร์ปะน่ะฉบังชนะเตอร์คือถ้าเป็นนาได้ยื่นดัชเซลนะดัชเซลสขาบอดนามวยก็ได้ปิดดาวม้อยื่นเยเรื่องสำหรับสัตว์ลุยตรอบเกยเยกับห่อไอ้ยังงั้นนะปะไอ้เนยสขาบอดปีเตี้ยยื่นเซลได้บานเลิกอยู่ม้อโดยจิกาเมย์ยังอันนั้นคือเรียกแกปิงบันตกให้นะนั่นนะการนั้นแต่ถ้ายื่นดักกาเมนั่นคือถ้าตอบระบอกินเลยนั่นเรียกเกะนั่นนะโลเพะนั่นนะตุ่มเรย์นั่นไปคลังไงแต่ถ้าทัวร์ยื่นปุ๊บปลิดเข้าในขนมปุ๋ยสตรีเตียงแบบเพย์ปุ๋ยนั่นได้เมียนบาระเกย์ห่วงหายเนี่ยบาระสตรีแบบเพย์ปุ๋ยนั่นได้เนี่ยดตีบาระจีดามนั่นเกย์ห่วงหายเนี่ยให้สำหรับถ้ายื่นเตอร์ปุ๊บปลิดเข้านั่นนั่นคือถ้าจังเนี่ยจังสังเครียมคือกันแหละเรียกเกะนั่งไห้
บ่ให้โตสะนั่นอ่ะโตสะนั่นคือยิงยิ่งกับเหาะคลาสำหรับใครอย่างนั้นนะบ่ให้ดับไปมอโซรานี่อ่ะนั่นก็เรียกแก่นั่นให้บ่น่ะโจจัดเตอร์น่ะสบายริเรเตอร์เนี่ยเอาเวียเพลิดเพลินเตอร์บัดบองในสมาร์ตได้เตอร์นั่นนั่นคือไปได้ยังดักสขาบอดมวยมวยนั่นคือยิ่งการได้ยังจังสังเครียมาใหญ่ได้ปุตตะบอดสัตว์ยังไอ้ดาซาเซลบานนั่นคือยิ่งการได้ยังบังชนะสังเครียมกันเลยขังขนองไอ้นั่นนั่นไงก็บรรทัดการท่ามันตอนเบียนเมฆกาดล้างกาชนะระบายเยอะนั่นเวียมันตอนประกอบไปเชี่ยท่าชนะระโหนบ่ดอซายើងនៅปทจุนจังนะบ่อึ้งบ่ได้ทากิเลสนั้นเวามันตอนดักជាสมุจเฉទៅเตนะอ่าហេតុដែលនាំឲ្យដាច់សិលនោះវាមិនតន់ដាច់ជាសមុจเฉទៅទេការឈ្នះសង្គ្រាមរបស់យើងក៏មិនតន់ឈ្មោះថាពេញបរបោទៅដែរព្រោះហើយយើងធ្វើទៀនម្ដងម្ដងហ្នឹងគឺថាជាការច្បាំងណាព្រោះច្បាំងជាមួយនឹងកិលេសខាងក្នុងណាណែឲ្យទៀន500បានឲ្យទៀនបាយមកវេកទៅបានហ្នឹងសុទ្ធតែជាអីសុទ្ធតែជាការដែលយើងច្បាំងឈ្នះនៅកិលេសពេលដែលយើងឲ្យទៀនសក្តីកំណាញ់មិនបានសក្តីកំណាញ់ឲ្យទៀនមិនបានម្ដងម្ដងហ្នឹងគឺថាយើងចាញ់នៅកិលេសហ្នឹងណាបាទជាដើមអញ្ចឹងទៅណាបាទចឹងបានព្រះអង្គសម្ដែងណែពុទ្ធបរិស័ទយើងត្រូវមកច្បាំងជាមួយនឹងខ្លួនឯងណែណែឲ្យឈ្នះអាហ្នឹងទៅឈ្មោះថាជាការឈ្នះដ៏ប្រសើរហើយសង្គ្រាមក្នុងលោកនេះហ្នឹងព្រះអង្គសម្ដែងហើយសហសង្ឃសហសេនៈនោះណែ1000ដងវាត្រូវជាមួយលានណាបើមិនប្រសើរទេអាហ្នឹងគឺរាប់ត្រឹមតែជាការរាប់ដោយចំនួនប៉ុណ្្នឹងឯងព្រោះសម័យថាច្រើនរាប់រយលានហ្នឹងក៏ដែរព្រោះអាហ្នឹងមិនប្រសើរទេកុំទៅចង់ក្រាន់បើអីបើព្រះសម្មាសម្ពុទ្ធព្រះអង្គសម្ដែងថាមិនប្រសើរហើយហ្នឹងគឺយើងកុំទៅគិតគូក៏ខ្វាយខ្វល់អីណាអ្នកណាឈ្នះអីក៏ឈ្នះទៅអ្នកណាគេស្អីក៏ស្អីទៅណាអានឹងស្រេចតាគេទៅព្រះអង្គសម្ដែងថាថាវាអត់ប្រសើរណោះក៏ប៉ុន្តែអ្វីដែលព្រះអង្គទ្រង់ត្រាស់ថាសង្គាមចុតតមោឈ្នះសង្គ្រាមដល់ប្រសើរឈ្នះដល់ប្រសើរនៅក្នុងសង្គ្រាមនៅក្នុងសមរភូមិគឺនេះអេកញ្ចជាយមតានឹងឈ្នះខ្លួនឯងនេះបាទឈ្នះខ្លួនឯងណាឈ្នះខ្លួនឯងហ្នឹងគឺឈ្នះកិលេសណាឈ្នះកិលេសខាងក្នុងនេះរិយកៈតោសៈមោហៈនេះតែថាយើងណាធ្វើកុសលធម៌បានម្ដងហ្នឹងគឺថាអាហ្នឹងប្រសើរអញ្ចឹងយើងអប់រំចម្រើនអាភាពប្រសើរហ្នឹងឲ្យបានបន្តបន្តតទៅបើរហូតដល់ថាលះបង់នៅអនុស័យនឹងដាច់ជាសមុចឆេតបានអាហ្នឹងគឺថាយើងលែងមានសេចក្តីទុក្ខក្នុងវដ្តសង្សារហើយបាទជ្រុលម៉ោងរហូតបងថ្ងៃនេះលើស9នាទីអញ្ចឹងបញ្ចប់រឿងយើងត្រឹមប៉ុណ្្នឹងចឹងណានៅរឿងទី3កណ្ដុលកេសីបាទសូមអនុមោទនាបាទពុទ្ធេយោកលិតោតោសោពុទ្ធោខមតតាំងមមាំងធម្មេយោកលិតោតោសោធម្មោខមតតាំងមមាំងសង្ឃេយោកលិតោតោសោសង្ឃោខមតតាំងមមាំងឥទ្ធិង្គោញាតិនាងហោតោសុគតាហោតញាតយោទុក្ខបត្តាចនិតទុក្ខាភយបត្តាចនិភិសោកបត្តាចនិសោកាហោតោសាពេបេបាណេណោសាធុសាធុសាធុ